เออ ปลาตัวใหญ่ โอ้โห คันเบ็ด คันเบ็ด ดูโป่งแฮงเลย เออ โอ้โห บ่แม่นตัวใหญ่วะ เบ็ดอ่อนบ่ ตัวนี้เบ็ด เราเบ็ดอ่อนแล้ววะ โอ้โห เออ โอ้ย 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 ใกล้แล้วไปครับ ใช่ล่ะ โอ้ย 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 ตัก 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 โอ้ย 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 อยู่ โอ้ โอ้ เออ ไง ไง ใส่โล่ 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 แก้ว แก้ว เออ ทีมงานเดียวกันนั่นแหละ หมาน หมานครับ หมาน หมาน เจหมื่นฟิชชิ่ง เจหมื่นฟิชชิ่งนะครับ โอ้ ได้หลายเด้อพี่น้อง บ่แม่นน้อยๆ เด้อ เด้อ กระชังเรามันยาวนะ บุญลูน เออ กอบแก็บ กอบแก็บเลยครับ โอ้โห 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 ตกตะกร้อนะครับพี่น้อง บ่แม่นหว่านแหนะครับ ตกเบ็ดนะ ตกหน้าดินนะครับ เนาะ หมาน หมานได้ เอา ได้วัดครับ ได้วัด ได้วัด ทางนี้ได้วัด เป็นไง มีใส่บ่ มีใส่บ่ เอา ปลายเบ็ดสิโกงๆ อยู่พี่น้อง คันเบ็ดสิโกงๆ อยู่ คือเบ็ดมันอ่อน เบ็ด เอา มาแล้วครับ มาแล้ว ใช่ล่ะ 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 โอ้โห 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 บ่ยอม บ่ยอม ว้าว ใส่กำลังงามนะครับ ตัวนี้ประมาณครึ่งโล นี่ตะลุนเดียวอ้อยต่อยเลย โอ้ เข้าท่า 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 ฮ้องก๊อบก๊อบเลย ปลาแนวนี้มันฮ้องได้เด้พี่น้อง ฮ้องก๊อบก๊อบก๊อบนี่ ใส่กำลังงามเลย เอาเร็ว เอาเร็ว คือบ่ มีใส่บ่ สิรุ่นเดียวแหละครับเพิ่นว่า ตามไปดูอีก ตามไปดู หมายธรรมชาตินะครับ บ่แม่นบ่อเลี้ยงนะครับพี่น้อง ไม่ใช่บ่อเลี้ยงนะ ใส่มาใกล้ต่อไป ซ้ำหมู่บ่ คิดว่า โอ้โห ลุมยก ลุมยก โอ้ หมานๆ ครับ โอ้โห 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 ปลาคัด ปลาคัด ใส่เดียวหมดเลยครับ แจม แจม โอ้โห โอ้โห เดี๋ยวพวกเกาะแน่เลย เกาะ กระชังสิแตกล่ะ เออ สองตัวกะโล สองตัวกะโล เออ แม่นครับ แม่น แจ๋ว แจ๋ว แบบนี้ แจ๋ว คันโกง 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 พี่น้อง ตกตะกร้อนะครับ เนี่ยครับ นะครับ เป็นไง คือบ่ มีน้ำหนักบ่ มีใส่ครับ มีใส่ มีใส่ เป็นปลาตัวเก่าเนาะ กระจอก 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 พี่น้อง โอ้ เว้ย ขึ้นเรื่อยๆ นะครับพี่น้อง อย่างต่อเนื่องเลย ส่ำปลาคัดเลย อู้ย คักคักโพด นี่ โอ้ย โอ้ย หาเบ็ดมาตกกับเพิ่นก่อน มีทีเด็ดบ่ มีสูตรเหยื่อบ่ มีทีเด็ดบ่นี่ เอา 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 เดี๋ยวมารอทีเด็ดสูตรเหยื่อกับเพิ่น ตัวใหญ่บ่พี่น้อง ลุ้น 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 ลุ้นนะครับ เป็นตกตะกร้อนะครับ แล่น แล่น ตัวใหญ่บ่าย ใส่กำลังงามๆ เพิ่นว่า อู้ แล่น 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 ปืด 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 อู้ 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 อ๊อด เข้าท่า เข้าท่า รุ่นครึ่งโลบ่ ใส่ครึ่งโลครับ อ๊อด หมาน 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 มาโดนแล้วไปอ้าย 3 โมงเช้าเนาะ นี่ จากไสครับ จากศรีสะเกษ ศรีสะเกษ ศรีสะเกษ อำเภอเมืองนี่บ่ ป๊าด หมานอยู่ตัวนี่ ป๊าด เบิ่งเถอะพี่น้อง หมายธรรมชาติครับ ปลาจอกล้วนๆ นะครับ เปิด จักโลอ้าย ประมาณนี้ ประมาณ 4-5 โลได้นะครับ ไป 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 เดี๋ยวถ่ายผลงานไปนะ เออ นี่ นี่พี่น้อง เออ งามคักเด้อ กุบกับ กุบกับ กุบกับอยู่เนี่ย เออ เอา มันๆ ครับ เดี๋ยวไปลุ้นต่อ เอา นั่นก็แม่นบ่ นั่นก็แม่นครับ นั่นก็แม่น ให้เบิ่ง ให้เบิ่งเนี่ย ชมเนี่ย ชมเนี่ย คนละเจ้าบ่ครับ เออ รุ่นโลก็มีตัวนี้ โลกว่า โลกว่าครับ มา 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 เอา เอา พี่น้อง เดี๋ยวสิพาลุ้นนำเพิ่นมื้อนี้ ลุ้นนำเพิ่นจักคลิปเบิ่ง นี่พี่น้อง ปลา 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 ปลาเบ็ดครับ โอ้ สุดยอดครับอ้าย สุดยอด สุดยอด ทีมงาน ทีมงานไหนครับ เจ๊หมื่น เจ๊หมื่นนะครับ จากอำเภอเมืองศรีสะเกษนะครับ โอ้ หมานหมานครับ มีแต่แนวเดียวครับพี่น้อง ปลาโจกแนวเดียวเลย 5-6 โลได้อยู่ ไม่เกินนั่นแหละ เกินอยู่หรอก นี่อยากเบิ่งตัวนี้ ตัวนี้ใส่งามกว่า เอาเบิ่ง เบิ่ง เบิ่ง เบิ่งครับ เบิ่ง พี่น้องเบิ่งเนี่ย อย่าให้อันนั้นมันแตกของเราก็พอ ช่าง อู้ นี่ตัวนี้แฮงจัง ตัวนี้ใส่งามครับ หมายเลาะต่อบ่นี่ หมายเลาะต่อเลาะหิน ขอบคุณครับอ้าย หมานๆ ครับ